သိတရားရှိသူတို့ဤစိတ်နေသဘောလားလောကမှာလူတွေပြောကြတယ်ဒီလူကတော့အသိတရားမရှိဘူးဒီလူကတော့အသိတရားရှိတယ်ဘာကိုယဉ်ညွန်းပြောနေကြတာလဲအသိတရားဆိုတာဘယ်ရာကိုခေါ်တယ်လဲလို့ချုံငုံသုံးသပ်ကြည့်ဖို့လိုတယ်အသိတရားရှိတဲ့ပုဂ္ဂိုလ်ရဲ့စိတ်နေသဘောလားလူတယောက်မှာအတိတရားမရှိခင်ကစိတ်နေသဘောထားကဘယ်ပုံရှိပြီးအတိတရားရှိပြီးတဲ့နောက်မှာစိတ်နေသဘောထားပြောင်းလဲလာမှုကဘယ်လိုလဲလို့ကိုယ့်ကိုယ်ကိုစမ်းသပ်ပြီးတော့ကြည့်တင်တာပေါ့အတိတရားလို့ဆိုတာအမှန်ကန်စဉ်းစားနိုင်မှုအခြေခံအားဖြင့်ပြောရမယ်ဆိုရင်တော့လူမှုရေးရာနဲ့ပတ်သက်တဲ့အတိတရားဆိုတာ2မျိုးအခြေခံအဆင့်အတိတရား2မျိုးထို့တဲ့အဆင့်မြင့်သွားတဲ့အတိတရားက2မျိုးလို့အတိတရားကိုအကြံပြန်အားဖြင့်အဆင့်2မျိုး level 2မျိုးခွဲပြီးတော့ကြည့်လို့ရတာပေါ့မှန်ပါဗျာလူတွေဆိုတာအခြေခံအဆင့်ဆိုတာရှိကိုရှိရအခြေခံအဆင့်မှာအတိတရားမရှိဘဲနဲ့အဆင့်မြင့်မှာအတိတရားရှိတယ်ဆိုတာမဖြစ်နိုင်နော်မှန်ပါဗျာအခြေခံအဆင့်ပြည့်စုံပြီးသားပုဂ္ဂိုလ်များသာနဲ့အဆင့်မြင့်အတ္တိတရားဆိုတာဖြစ်နိုင်တယ်။အဲ့တော့အတ္တိတရားလို့ဆိုသည့်နေရာမှာအမျိုးမျိုးရှိနိုင်တယ်လို့ဒီလိုမှတ်ရအောင်။အတ္တိတရားဆိုတာအခြေခံအပြင်ပြောမယ်ဆိုလို့ရှိရင်လူတိုင်းလူတိုင်းမှာရှိတဲ့ရှိလိုက်တဲ့အခြေခံအတ္တိတရားဆိုတာဘာလဲလို့ပြောမယ်ဆိုလို့ရှိရင်ကိုချင်းစာတရားပဲ။လောကမှာကိုချင်းစံတရားထားတတ်တဲ့ပုဂ္ဂိုလ်ဟာတစ်ဖက်သားရဲ့ခံစားချက်ကိုသိပြီးတော့မကောင်းတဲ့အလုပ်မလုပ်တဲ့သူတော်ကောင်းမျိုးဖြစ်တတ်တယ်။ဒီမကောင်းတဲ့လူတွေလူဆိုးလူမိုက်တွေလူရန်ကားတွေအတိတရားမရှိတဲ့လူတွေဆိုတာကိုချင်းစံတရားမရှိတဲ့ပုဂ္ဂိုလ်တွေလို့ပြောရမှာနော်။မှန်ပါပါဗျာ။ကိုချင်းစံဆိုတာဘာကိုခေါ်တာလို့ဆိုရင်ကိုနဲ့နှိုင်းစာပြီးတော့ကြည့်အဲ့တော့ကိုယ်နဲ့နှိုင်းစာကြည့်တယ်ဆိုတဲ့နေရာမှာဘယ်လိုအဆင့်မျိုးကိုပြောတာတုန်းထပ်ပြီးတော့ခွဲလို့ရသေးတယ်ကိုယ်နဲ့နှိုင်းစာရမယ်ဆိုလို့ရှင်ဥပမာမကောင်းတဲ့အလုပ်လုပ်ကြိုင်စားတော့တဲ့ပုဂ္ဂိုလ်တယောက်ကကိုယ်နဲ့နှိုင်းရမှာလားနော်မကောင်းတဲ့လူတယောက်ကကိုယ်နိုင်နှမ်းပြီးတော့ကိုချင်းစာရမှာလားဒီလိုဟာမျိုးမဟုတ်ဘူးနော်ကိုချင်းစာစရာကိုချင်းစာတရားဆိုတာမြတ်စွာဘုရားတခင်ကိုရောမြတ်ကအတ္တုပနာယိကလို့ခေါ်တယ်အတ္တဥပနာယိကကိုနဲ့ရှင်းရှင်းပြီးတော့ကြည့်ရမယ်ကိုအကြိုက်နဲ့ရှင်းရှင်းပြီးတော့ကြည့်အများရဲ့စိတ်ဆန္ဒအများရဲ့အကြိုက်နှစ်သက်မှုကိုရှင်းပြီးတော့ကြည့်ရမယ်ကိုကြိုက်နှစ်သက်တာနဲ့ရှင်းပြီးတော့ကြည့်ရမယ်ဆိုပါစို့လူတယောက်ကအရက်တောက်ချင်တယ်အရက်ကြိုက်တယ်သူလည်းတောက်ချင်တောက်ပါစေဆိုတာဒါကိုချင်းစာတရားတော့မဟုတ်ဘူးဒီဟာမျိုးဆိုလို့တာမဟုတ်ဘူးเนาะမှန်ပါဗျာဒီလိုဟာမျိုးဆိုလို့တာမဟုတ်ဘူးအခြေခံအဆင့်ကဘယ်လိုပြောရမလဲလို့ဆိုရင်လူတိုင်းလူတိုင်းဟာဒုက္ခကာမဒုက္ခပฏิကူလာချမ်းသာတာကြိုက်တယ်တဲ့ဆင်းရဲတာမကြိုက်ဘူးဆင်းရဲမှုကိုယုံမုန်းတယ်ဘယ်သူပဲမေးမေးလိုက်ပြီးတော့လူရှိသမျှကိုအကုန်စစ်တမ်းထုတ်ပြီးတော့မေးရင်ဒုက္ခကာမစိတ်ပုံမှန်ဖြစ်နေတဲ့ပုဂ္ဂိုလ်တွေလိုက်မေးမယ်ဆိုရင်ဒုက္ခကာမချမ်းသာခြင်းနဲ့အေးချမ်းသာတယ်ဆိုတာပတ်စံချမ်းသာတာကိုပြောတာမဟုတ်ဘူးနော်မှန်ပါပါဘုရားလူဆိုတာဘဝမှာအစဉ်ပြေပြေလေးနေခြင်းနဲ့ချမ်းသာခြင်းနဲ့အေးစိစိနေခြင်းနဲ့အဲ့ဒီချမ်းသာမျိုးကိုပြောတာမှန်ပါပါဘုရားပဲစံချမ်းသာတာကစိတ်ချမ်းသာတာမဟုတ်ဘူးတခြားစီနော်မှန်ပါပါခင်ဗျအေးဒါကြောင့်မို့ဗမာစကားမှာသွားပြီးတော့ရောတတ်တယ်လူချမ်းသာလူချမ်းသာနဲ့သွားပြောလို့ရှိရင်ပဲစံရှိတဲ့လူကိုလူချမ်းသာလို့သွားတွေ့တတ်တယ်အဲ့ဒါမျိုးပြောတာမဟုတ်ဘူးမှန်ပါပါခင်ဗျမိမိအစဉ်တန်းလိုက်ဘဝမှာစိတ်ချမ်းသာကိုချမ်းသာနေတာဟုတ်လားစိတ်ချမ်းသာတယ်လို့ခေါ်တာပဲပဲစံဒီဘလောက်များနေနေစိတ်ချမ်းသာခြင်းမှာချမ်းသာတယ်လေငွေကြေးတွေကထောင်တောင်းတိမ်မောင်းထောင်တောင်းရင်းနှီးထားတယ်အဲ့ဒီအလုပ်တစ်ခုမတော်တဆပျက်စီးသွားမှဟိုအမြဲတမ်းဆိုးရိမ်နေရတယ်ဟောချမ်းသာတဲ့ငွေချမ်းသာတဲ့ပုဂ္ဂိုလ်ကထုံငွေတွေဆုံးရှုံးမှအမြဲကြောက်နေရတယ်မှန်ပါပါဗျာ
Eta chanda maho phu. Vasa chanda ra maho phu. Teke se chanda ra ga eta miyu pyora maho phu. Midasu kuwa ma baneve niya niya. Sao niye li bhiwi sonzo ne ma taumata ma chaumja ne. Ee tata tata chanyan tata ni nayare sura miyu solo e. Eta lurain ha chanda chenya. Kona ngwe share bukuri ala chanda chen lu. ชันนาจินเนี่ยตัวชันนาจินโนชาบิเมลุชันนาเรียนด้วยดาราโซชันนาหมาดารีมโหเพเนเซโรคารีเนี่ยมีอายุเยอะแล้วบ่อีแต่จะบอกสิชันนาหมูสุราตะคุณะตะคุณไม่ดูพวกเราเนี่ยสอนแล้วแต่เราข้ากันแล้วว่าตากวินนี่ก็เล่จักคุกิลุเปียวมาส่วนเนาะตะปาดีสนิท ลุงโยดมโยอ่ะอุศโซราโอลิกาคีซิสเต็มเลิกขอเลยมอนาคีเกซิสเต็มสระอีกฤทธิ์บะยินนี่อุศโซราบะยินเตอูเรกะนี่ตาเซียนมิวสิกอุศโซตัวเราโมนาคีเกซิสเต็มเลิกขอเลยพะยะละตะกะเปมิดาราโกดลาโหอะริสนิเนอุศโซราตรุตาเซียนมิวสิกบะยินอุศโซตัวพะยะเยอะมิวผิดเตตากีวินนี่โต โอ้เวดาลียะปีกะเล็กสวีတို့ဘုရားပြိဋိဘံဆိုင်ရာယက်ကမန္လာတိုင်းကမန္လာမင်းနေတို့ဆိုတာတွေကအိုလီကာကီစစ်စတမ်လို့ခေါ်တယ်ခုခေတ်လို့ဆိုရင်တော့တပါတိအုပ်စိုးတယ်လို့ဒီလိုပြောเนาะမှန်လားပါဗျာလူမျိုးတစ်မျိုးကနေပြီးတော့အပေါင်းအဖွဲ့လုပ်ပြီးတော့အုပ်စိုးတဲ့စနစ်ပေါ့ခုခေတ်ကရီပက်ဘလီကင်ဆိုတာတွေနဲ့ခတ်ဆင်နေပေါ့သို့တော့မဲနဲ့တင်မြောက်ထားတာမဟုတ်ဘူးသူတို့လူမျိုးအုပ်စုက
คุกเกลือเบี้ยวมาส่วนเลี้ยจ้าโอกาสท้าวเลี้ยจ้าธรรมดาเนี่ยตัวเราอยู่เอออะไรเท่ไหมตาจูยังไม่ได้เลยมาเลี้ยจ้าบีโรโอกาสท้าวเล่าเนี่ยอะไรพันธิยาสุนะตัวยังตั้งเองเนี่ยนูรูดังกันบีโรแต่เจ้าสวยบีโรตั้งงานวัยอ่อนเจ้าโรน่าสงสารตั้งเองโอเคไม่นานเนี่ยโอกาสธรรมดายาดูก็ส่งบีโรดูไปติงอังวะตัวดูรูติงอังวะไรจ้าดูรูดารูบัดียารูอนันดารูปะกูรูเทวดาดารูสัตว์ตัวสูงเนี่ยติงอังวะไรจ้าไอ้ตรงไอ้ที่แบบบัดียากะเลสียาดูดูกูส่งบีโรดูติงอังวะไรตรงยศวิญญาณที่อารมณ์เจริญได้ขาดยาดีสีตัวบียานับเสตัวได้เชิงอันนี้บีโรตูดว่าเรนี่เรื่องกามานกันนี่มาจากขนาดตูกันนกันนี่วิตูรูตูรูเนี่ยพิโอนี่ได้เด้ภาพพิโอรงสูหอดูขันหอดูขันฉันอะไรท่านโอ้ฉันอะไรท่านที่บอกว่ากูนกูรู้ว่าตูมาลาเจมูแต่ที่กูสวยอะไรบอกว่ากูไปตูใจเด้ที่ยังบอกว่ากูตูมาดูลาวตูโตแต่ยังที่สิไลเด้ข้าจารอตูเส้นนี้จะมาเรียบยาวหน่อยเปียงตัวบีโรตูบาเปียงเราโซ่ฉันน่ะไล่ท่าฉันน่ะไล่ท่าตู้สิทธิ์เทมันนาระน่าวตรงจ้าตัวอะไรลูกเทมันเอากันคุมาฉันน่ะอาลุงก็ส่งลงไล่เดส่งลงบีโรยามบัวกูเปียงบีเตียดีรียาตัวอะไรเชิงมาฉันน่ะไล่ท่าเซ่พี่กับกูรีก็เอดีดีดีฮังอ่ะเมียเรนตัวฉันน่ะไล่ท่าฉันน่ะไล่ท่าเปียวละลูกบัวตรงอ่ะเหม็นซีซีเมียมีเอาเล่นบีระดูว่าฉันน่ะละฉันน่ะละเนี่ยนี่นี่ละล่ะไอ้ดาวกูเปลี่ยนบียาเจนลูกเมียน้าจ้องเปลี่ยนนี่ละล่ะนวลตาเนี่ยละล่ะลูกเบียทิ้งยาเถอะทิ้งไหนข้าจะรู้ยศวิญญาณตัวชาวจ่าเลยบัดียาบัดียาพี่พี่ดูไปก็ฉันน่ะไรละฉันน่ะไรละเบียวเนี่ยดูบาจีเวบีเบียวละเราสรุปพี่ยาก็เสียงอ่อนลูกคอไม่เลยนี่ว่าอุบัติยาฉันอะไรท่าฉันอะไรท่าลูกนกกำจักขนาดพิโยยาอ๋อพากูยิสูราตรงนู้นซะเช่นเดียร์เด็ดวิโดแต่จริงมาเป็นเรื่องเล่าในเรื่องเช่นโอเคครับธรรมดายาดูยาในเรื่องเช่นนู้นเด็ดวิโดสองชาวดีชาท้าบายแต่เนี่ยเด็ดวิโดไอ้ก้อนยังไม่เอียบุพยาเลยเมียเดินตัดที่สี่เนี่ยเลยบ่ภาพยาประตูกันลาบิโดเล่าจังมาเราสุยินเดจีพี่เลยข้าก็ไม่เจนนั่นได้ปกุเรียงข้าเนี่ยตาดุขะปีมาลาเนี่ย
အမြဲတမ်းဘယ်သူမှမယုံရဘူးကိုနားနေတဲ့လူတော်ကမယုံဘူးကိုသက်တော်ဆောင်တော်ကမယုံဘူးဖြစ်တယ်အဲ့ဒီတော့ကကြောက်ကြောက်လန်းလန်းနဲ့ကောင်းကောင်းမွန်မွန်မအိပ်ရဘူးအမြဲတမ်းတတိရှိရှိနဲ့နေနေရတဲ့ဘဝကြီးတဲ့အခုကျတော့တပည့်တော်ဘယ်သူမှလည်းကြောက်စရာမလိုတော့ဘူးဘယ်နေရာနေနေတပည့်တော်ဘာအန္တရာယ်မှမရှိဘူးခုမှလွတ်လပ်ပြီးတော့ချမ်းသာတဲ့ချမ်းသာတကယ်ကိုဝိမု ക്തി ဒုက္ခအလုံးလွတ်ကင်းသွားတယ်စိတ်နေထားကလည်းလွတ်သွားတယ်ဘာမှတွေ့တာစရာမရှိဘူးမိသားစုပေါ်မှာလည်းမတွေ့တာတော့ဘူးကိုယ့်ကိုယ်ကိုယ်လည်းမတွေ့တာတော့ဘူးလုံးဝကြီးလွတ်လွတ်ကင်းကင်းချမ်းသာတာခုမှချမ်းသာတာဒီချမ်းသာရတာတပည့်တော်နောက်ကျလိုက်တာလို့ဒါကိုရည်ရွယ်ပြီးတော့တပည့်တော်ချမ်းသာလိုက်တာချမ်းသာလိုက်တာလို့ပြောတာပါဟာလေကဲတရားအသိရှိတဲ့ပုဂ္ဂိုလ်ရဲ့သဘောထားကမရှိခင်ကသဘောထားနဲ့မကွာဘူးလားဟုတ်ချပါတယ်ခင်ဗျာမရှိခင်တော့ကဒါကိုပြင်းစရာကြီးလို့ပဲထင်တာပဲလေမှန်လားပါဗျာမိသားစုဘဝဆွန့်လွတ်ပြီးတော့တရားတော်မှာကျင့်ဖို့တောနဲ့တောင်နဲ့ထွက်ဖို့ဆိုလွယ်တာမဟုတ်ဘူးတရားအသိမရှိခင်ကအလွန်ပြင်းစရာကောင်းတဲ့လုပ်ငန်းကြီးတစ်ခုပဲလို့ဒီလိုမြင်ခဲ့တယ်တရားအသိလည်းရှိလိုက်ရောအဟောတုခံချမ်းသာလိုက်တာဆိုတာဟောတရားသိသူအသိတရားရှိတဲ့ပုဂ္ဂိုလ်ရဲ့ဒီသဘောထားအမတန်မှထူးခြားတယ်ဒါကအခြေခံသဘောတရားမဟုတ်ဘူးအတော့အဆင့်မြင့်သွားတဲ့သဘောတရားဖြစ်သွားပြီ။ဟုတ်ပါပါဗျာ။ဒီအဆင့်ရောက်ဖို့ကလူတိုင်းလူတိုင်းမလွယ်ဘူး။ဒါဖြင့်အခြေခံအတိတရားရှိဖို့ဆိုတာဘာတော့ဆိုရင်ခုနကိုချင်းစာတရား။ကိုချင်းစာတရားဆိုတာဒုက္ခကာမလူတိုင်းလူတိုင်းဟာချမ်းသာတာကိုမျက်နှိုးတယ်၊ချမ်းသာခြင်းညတယ်။ဒုက္ခပဋိကုလဆင်းရဲတာကိုယွံမုံညတယ်၊ဆင်းရဲတာကြောက်တယ်။ဒါကအာလုံးတူညီတဲ့သဘောတရားပဲ။အဲ့ဒီလိုဖြစ်ပါရဲ့တဲ့နဲ့လူတွေကကိုချမ်းသာဖို့အတွက်သူများကိုဘာလို့ဒုက္ခပေးကြသလဲဒါတရားနဲ့သိရအတိတရားဆိုတာအဲ့ဒါပြောတာမှန်ပါပါဗျာငါချမ်းသာခြင်းနဲ့ဒုက္ခကိုယုံမုန်းတယ်ငါချမ်းသာရဲ့တန်းနဲ့ငါမကြိုက်တဲ့အလုပ်ကြဘာဖြစ်လို့လုပ်ချင်ရလဲဟောစဉ်းစားရမယ်တဲ့မြတ်စွာဘုရားဒါတရားအတိလို့ပြောတာနော်ဒီတရားအတိကအခြေခံအတိပဲကဲဘုရားမြတ်စွာရဲ့အကျင့်တရားတွေမှာသီလကအစတယ်။ဘာဖြစ်လို့လို့ဆိုမြတ်စွာဘုရားကဘယ်သူပဲဖြစ်ဖြစ်မှန်ကန်တဲ့လမ်းကြောင်းပေါ်ကိုရှောက်မယ်ဆိုရင်ဘာကစရမလို့ဆိုရင်ကုသိုလ်တရားတွေရဲ့အစမှာနှစ်ခုရှိတယ်တဲ့။တစ်ခုကကိုချင်းတရားကုသိုလ်တရားတွေရဲ့အစနံပါတ်1ကကိုချင်းတရားနံပါတ်2ကအမြင်မှန်။ဟောဒီနှစ်ခုနဲ့စရမယ်။အမှန်မြင်ရမယ်လို့ဆိုဘာဟိယဆိုတဲ့ယဟန်ဒီဘာဟိယကဟိုဘာဟိယဓာရုစီရိယမဟုတ်ဘူးနောက်ဘာဟိယတပါးယသောဘုရားကဟောတယ်တသမတိဟဒေဘာဟိယအာတိမေဝဝိသောတေဟိကုသလေတုတံမေတုဘာဟိယမှန်ကန်တဲ့လမ်းကြောင်းပေါ်ကိုရှောက်ချင်နေဆိုရင်တဲ့ကုသိုလ်တရားတွေရဲ့အစကိုမြင်ပြည့်စုံအောင်လုပ်ကောသာတိကုသလနံဓမ္မနံကုသိုလ်တရားတွေရဲ့အစဆိုတာဘာလဲသီလင်္ဆာသူဝိတုဒ္ဓံလုံးဝဖြူစင်တဲ့ကိုချင်းတရားကိုချင်းတရားဖြူစင်အောင်လုပ်ရမယ်တဲ့ဒါနံပါတ်1မှန်ပါပါဗျာဒိဋ္ဌိစာဥစုကဖြောင်းမှန်တဲ့အမြင်ရှိရမယ်လို့ဟောဒီနှစ်ခုဟာကုသိုလ်တရားတွေရဲ့အစပဲဒီကုသိုလ်နှစ်ခုဒီနှစ်ခုမှမရှိရင်ကုသိုလ်တရားတွေစလို့မရဘူးကိုယ်တဏ္ဍာမှာကုသိုလ်တရားတွေစဝင်လာတာဒီနှစ်ခုကစတာကဲကောင်းပြီမြတ်စွာဘုရားကဟောတာလေကိုချင်းတရားကစလို့ဆိုတော့ကိုချင်းတရားဆိုတာအလုံးသိကြတဲ့အတိုင်းအရေးကြီးတာကဘာလို့ဆိုရင်မနောဒုစရိုက်ကိုအသာထားအများနဲ့ဆက်ဆံတာကိုကြည့်လိုက်မယ်ဆိုရင်ကာယဒုစရိုက်နဲ့ဝစီဒုစရိုက်ကာယဒုစရိုက်၄မျိုးဝစီကာယဒုစရိုက်၃မျိုးနဲ့ဝစီဒုစရိုက်၄မျိုးအလုံးအဲ့ဒီ9မျိုးအခြေခံအဆင့်ကိုပြောမယ်ဆိုလို့ရှိရင်ကာယဒုစရိုက်၃မျိုးဆိုတာသူများအသက်ကိုတတ်ခြင်းပါဏာတိပါဒအဋ္ဌိနာဒါနသူများဥစ္စာကိုခိုးခြင်းမတရားယူခြင်းကာမိတုမိစ္ဆာစာရကာမဂုဏ်တရားတွေမှာမှော့မှော့မှားမှားပြုကျင့်ခြင်းလို့ဆိုတယ်ဒါကကာယဒုစရိုက်၃ပါးလို့ခေါ်တယ်အဲ့ဒီကာယဒုစရိုက်ကိုတရားအသိနဲ့ဆင်ခြင်ရမယ်တဲ့ဖြောက်ရအောင်တရားသိတဲ့ဆင်ကျင်ပြီးတော့ဒီကာယဒုစရိုက်တွေကိုပယ်လှန်ပြီးတော့ကာယဒုစရိုက်ကိုကျင့်သုံးရမယ်လို့ဆိုလိုတယ်။တွေးပုံတွေးနည်းကိုမြတ်စွာဘုရားပေးထားတယ်။ကိုချင်းစာတဲ့အတွေးနဲ့တွေးကြည့်ပါတဲ့
Panadipadana Padavi Dula Vesuruse Madi Deya Machaude. Hello, right? Great Deya Machauja Machi, no? Malava Deya Machautaji. Matija Nadeu Duba. Matija Mu, Deshinjane. Deshita Duare, Aloha. Matija Nyau, a Deshinjan, Nijanya, a Deshijanya. Tanyamulu Dadiaudia, Sudano, Subelusin, oh, Deshivadi, Jamavadi, that Subeja, Duma, that Duvadi Lumabio, no? Malava. Oh, a Deshivadi, Lurai Lurai, a Deshishin, Nijan. Tan Luri, yes, Sanda. Go, yes, Sanda. ကိုကအသက်ရှင်တာကိုမြတ်လို့တယ်တေးတာကိုမုန်းတယ်တချို့များတေးတာကိုအမင်္ဂလာဆိုပြီးလူကြားတဲ့စကားပြောနားတော်မထောင်ဘူးနော်တေးတဲ့အကြောင်းလာပြောရင်တော့အမေမရှိနေမှာမရှိမပြောနဲ့တောင်ပြောလိုက်သေးတယ်နော်မှန်ပါဗျာမသာအတုဝအိမ်သွားပြီးရင်ပြန်လို့ရှိရင်ကြောက်တယ်မုန်းနဲ့ခေါင်းချော်ရသေးတယ်မဟုတ်တဲ့အတွေ့အကြုံတွေ့ပြီလို့ပါဒါနော်မှန်ပါဗျာတရားသိရှိရင်ဒါတွေလုပ်ဖို့လိုသလားမလိုဘူးလားစဉ်းစားကြ
ตัวเราเจ็บแบบเท่ามาลบอะไรโดนอะไรโมหะอะไรยันดูดีก็ดีเท่ามาลบอะไรเสียวรากะยันดูกูไม่เสียวไปเนี่ยเขาตัวเสียวแต่เรื่องตัวเราเนี่ยนะลบอะไรเขาตั้งเส้นตัวเราเนี่ยด้วยเนี่ยลบอะไรโดนอะไรโมหะตั้งเส้นตัวมาหมดทั้งไปเสียวไปเออเราอ่ะทุกวันด้วยเรื่องส่วนเสียวอ๋อตอนนี้งานเลือดยาวมาลูกเส้นยืนเส้นตาบ้างยาสอบยาที่ลูกคอละ เออเส้นยืนเส้นตาเนี่ยแต่เส้นนี้ดวงงานคู่ก้าวหน้าเรื่องมาเว้ยสุดเลยด้วยยามเองคนหาจะเลื่อยด้วยนี่ละจะเลื่อยด้วยด้านเนี่ยเดี๋ยวเนี่ยจะเลื่อยเราเนี่ยเอเราบ้าขอร้องสุโมหะลูกขอละโมหะสุราสาเรปารามหูฟูสาเรปาเรโมหะหมูฟูโกโกไรเงาอามาไม่ดีละหามโมหะอามาไม่ดีอยู่สักอามาดีอาตัวเองตัวเราเนี่ยไม่มีสิ่งเดิมไม่มีสิ่งเปลี่ยนจากเราเนี่ยจะดีหรือยุ่งอะไรเทียนวิโยข้าวเชียวอะไรเนี่ยจะยกเงินมองเนี่ยพาลูกอะไรเนี่
แล้วแต่ล้วยลงนี่เลยสรุปจูบไม่ผิดผู้บ่ถ้าแต่ล้วยลงนี่ยังจูบไม่ผิดผู้ที่เขามีแต่ล้วยไม่ด้วยอย่างนี้มันมันกางงานด้วยอ่ะอ๋อดูว่าแต่เช่นยังไงไม่ได้จริงมั้งงานแล้วแต่เช่นยังไงไม่ได้จริงมั้งดีลูกแต่เช่นยังไม่ได้จริงนะพี่แต่เนี่ยงานก็ดูรู้ว่าตัดได้ส่วนเดียวว่ามั้งเดียวว่าดีลูกเส้นรับบ้าเด็กยังสอบยังแต่อดูปัญหาอีกก็สอบอะไรเปล่า มาเดชินเนี่ยเดชินเนี่ยงาบาปิโลตุมยาอุตตายะแต่กูเชื่อว่ามาอยู่เนี่ยด้วยเนี่ยด้วยอะไรดีเลยอีตั้งแต่วันสุดาลูชุมันจดอ่ะตั้งแต่วันสุดาลูชุมันจดเลยสิกูเลยตั้งแต่วันเวลีกูลาช่วยเป็นเนี่ยมั้งข้างในมามาอุลีกูช่วยมาลาบาปิอ่ะเอ้ดูยังจะรอช่วยไปเฉยเนี่ย เอาดีตัดดูอะไรตัดขาดอะไรเลยสิตัวเจ้าเจ้าลันลันเนี่ยสิ่งเสียบีโรตีตัวอาชาล่ะสิตัวก็ดูกรีจับบุพชีบ้างนะไม่ใช่แบบนี้อันนี้ก็ส่งอาตานะกังก์เจ้าลันบีโรสุยินสิ่งเดียเนี่ยโอ้สิ่งโซบีโรกูตัดได้รูปออกมาไม่ใช่มันนับเชื่อปีเตยตัวราจีเว้ตัดขาดได้รูปได้รูปได้มาลาบาปีนัวรีจะรีสันนี่เลยเว้ตัวรูปไม่เปลี่ยนได้รูปกูรัดตัดได้ส่วนไม่ดูขันขันยังไม่เลยไม่ขันยังไม่หมดนะมาลาบาปีมาเปลี่ยนได้ท่าเว้สิเลยไม่ขันยัง
ก็งานดีเดียมาเจ้าเดียได้เช่นยังไงที่ตัดวาลีเลยที่ยามาเจ้ามาเวได้เช่นเช่นยังชามาเวงานมาใจเดียวรู้ไหมพี่ลูกตุ้มยาวรู้ว่ามันเลยโอ้ถ้าเดียอดีตลูกขอเลยอดีตเดียสั่งอะไรเออรู้เรื่องอดีตเดียสิแล้วไม่ใช่เวลาเลยส่วนไม่ใช่หูตุ้มยาตาลีมาบ้าเลยเช่นทำไมมันไม่มุ่งเช่นนี้ฮัลโหลก็ได้จ้ะที่มาได้เจ้าเลยเออดีเดียสั่งอะไรเบี้ยวละ ยศวิญญาณเขาเรียนเดียร์กันเดียร์วุฒิเกิดกูเดียร์สุดได้อันนั้นเดียร์เลยเขากันนะที่เดียร์มาไล่หน้าวุฒิมาเดียร์วุฒิเทชาเส้นอาชีพมาเดียร์วุฒิสุดละกูจิมมาสารุมาเดียร์วุฒิลูกพี่ลูกยาเลยเดียร์สุดละเด็กกูไม่ได้ไม่ได้เรื่องไม่เข้าหูมาเราเช่นยังเนี่ยตัวเราเดียร์มาสุมาไม่ได้เรื่องสิทธาจีเวลูกแต่มันกันเนี่ยด้วยลูกขอเลย มันก็เนี่ยด้วยมาบ้างเว้ยเนี่ยมันก็เนี่ยนั่นแหละมุ่งส่งมาเพื่อไหนมุ่งเลยพี่เอามาส่งเนี่ยตามมาได้ตามมาถึงกับบ้านส่งไรอันนั้นไรต่อไปนะเข้ากันละถ้าเราเดียร์อดีตลูกพี่เราแม่งก็เนี่ยอดีตเนี่ยเราบีเราเนี่ยสอบยังไง
Panari Padane Padavio. The Shutong Tongyoga Tongyo Tongle and Evio Sente on Loame, Parose, Cocorale, Panari Padaga, Shawame, Tumiaule, Shambo Taitoame, Panari Padaga, Shangjin, Conchesu, Lepioame. Erago, Ticotti, Pritota. Tombe Tomblanga Nebio, the Panadibada, Sinjera, Cocorain, Malo Devi, Cocoraino Malo, Dumiao, or Malinda Babiore, Bogua, she did, eh? Quarong Ejima Jau de Malo, Dumiao, Orenlo, Janevi, Pony de Valo, Pony de Valma, we did it, the Gardiava, Lare Cajara, Pony Abiore, and Mabui, eh, Dimuka, and they don't know, Sapien, the Garden Amle. อธิมวยตะไก่ตีรัดเดะตะคามะกาวนะคาต้องอ่ะถะเดียวพุ่นเนี่ยตุกุไรเนาะไอ้มวยไม่ย้ายผู้หอกกันล่ะมันละบาเนี่ยได้ว่าตุใส่แต่ก็ย้ายใส่จริงดีกองไก่ดีกองดุขะไปเลยมั้ยไก่ตีรัดเดะใส่จริงเนี่ยซะผู้ตะกาเดียวก็ตะบอบ้องเนี่ยตะกาเดียวก็ดุษะบีบ้องๆเนี่ยย้ายโดมาเอ๊ะเอลุมาบ่รู้เปล่าอะดิเลุถ่าโหชิม้วนน่ะเว้ยบ่มาไม่ถูกหอกกันล่ะมันละบาเนี่ยอ๋อแต่จังหมดลูก ยะสวะพะดุสไลเนี่ยปัดเสร็จล่ะรู้สิดุสไลเซบาโหลเลี้ยงอยู่เนี่ยเหี่ยวเตโกไรแล้วไม่เลิกอ่ะกูชี้แล้วไม่ชี้ม้วนอ่ะกูตุนยาโหแล้วไม่ไต่ต้นอ่ะกูสิทธิ์ตะบอแล้วไม่ตุยอ่ะกูเด้โกไรไต่ต้นชี้ม้วนใส่ตุอ๋อดุสไลเซบาโหดิเลี้ยงอยู่เนี่ยเหี่ยวเลยดุสไลเลี้ยงเสร็จแล้วเปียวตุดูเว้ยไม่ถูกเอ้อแต่จังหวะวินิจฉัยมิรอะไรบ่ากูโกไรเนาะไม่เลิกผู้ โกไดไตตองฮล่ะโกไดเลุถาเยไตตองนาเยชีม้วนนาเยสึกตู่ล่ะคนน่ะอโลดุอโลบาเว้ยเลยบ่มาถูกมาล่ะบ่เอ้ดิโลมาบ่ซออโลดุอโลบาผิดตัวเลยสรุปจิเลยยัสสะพะยาก็ดิตกดิตกตันมาတော့คนน่ะก็ชุ่ร่อง 3 မျိုးก็นี่กินเส้นอ๋อโลอ่ะ 東北東南啊你跟上了我們古來呢第一對呢巴那里巴那上阿妹都要我來上部隊中啊七萬啊誰讀了的苦也沒罷了七萬被啊了七萬也誰讀了來罷罷罷罷好吧三萬吧都沒有的拖住呗將那讀出來的呢你就身上阿德那達那古必西哥沒背背呢這種要幹連有沒娘有沒冷沙有沒便宜的呗有有苦嘛帶嘛沒好 กูไปซื้อตะนี้นี่เนี่ยเล็งญาอยู่ตั้วมั้ยส่วนไอ้อยู่ไม่คันได้อูดากูไม่จ่ายผู้แล้วกูก็ไม่จ่ายผู้ตลอดตัวเนี้ยไปซื้อไอ้หลูเล็งญาอยู่ได้ทําไม่ว่าสิตัดเตยเลยสว่าซุไอ้สิกูอึดุหลูเปล่าพี่แล้วเล่นญาอยู่ดาเว้ยไม่ถูกเลยมันละบาครับพี่สิตะคูดาอสิบาสมมุติว่าอึดุฤดู เสวาอึดฤดูก็อสิบาสรแล้วไม่ได้หลูฤดูยอมชะไม่ได้อะไรหลูหาမျိုးอ่ะอลนลนจ้องเสียกองเนี่ยตะเพ็ดต้าก็เลยถีไก่หมู่ผิดสิเนี่ยตะชาปิสิตุราเนี่ยเสวาปิสิตุราก็อะแต่อันเนี่ยกูตัวไปไหนเนี่ยบ่ไม่ก้าวหน้าจ้ะมันละบาครับเออตะเพ็ดต้าก็อโจไม่ผิดสิแต่อะไรอ๋ออะเดนาดานะกูปิสิโหเดียวก็เล้งอยู่ตัวมั้ยกูไม่ไปได้ปิสิโหอยู่ตัวมั้ยส่วนกูไม่ใจผู้ งาไม่ใจได้อย่างกูบาผิดลูกตุนยากูลงออกมาเลยกูก็กูสิ้นตาล่ะงาปิสิญาอยู่ตัวเองงาไม่ใจผู้งาไม่ใจได้อย่างว่าลูกตุนยาลงออกมาเลยเลยสู้อริณาดานะก็ช่องมาได้ที่อึดด้วยเนี่ยถ้าเตยอติลูกขอได้ถ้าอาชีกันเส้นที่อติเลียก็ရှိกูชื่ออ่ะแม้เนาะมันละบาครับถ้าลูกจี้มาหมูลูกเงินเลยที่อติชื่อ เอ้อเดี๋ยวเราไปรออะไรนะดานาก็โกไรเนี่ยช่องเนี่ยตุนยาก็เลยไต่ต้นเนี่ยช่องเนี่ยโจชิซุก็เลยชิม้วนเปียวสู่เลยชิม้วนเนี่ยดิโลลายอ่ะมั้ยกาไปตุไม่สารสาระสว่าเนี่ยปัดแต่ละเนี่ยดิโลเว้ยกูไม่ท้าสู่เด้มาลาไปรอกามกงกฤษะพ้อเปลี่ยนมั้ยสรุปสิกูใจมาบ่หุบดูว่าไม่ใจเออกูไม่ใจได้กฤษะกูตุนยาตั้วไปรอกูไม่ใจถ่ากูตุนยาจะรอ เลิกเด้อซอดาบ่ตะยาผู้บ่เนาะมาๆไอ้นี่บ่ตะยาผู้ซื่อแต่อติเลียวตะยาแม้ซื่อแต่อติเลียวตีดาดาตะยาอติเว้ยเนาะอติตะยาเว้ยอ๋องาบ่ใจได้เอาลูกบ่ไปรู้ตุนยาลงออกมาแล้ว
ငါမကြိုက်ဘူးငါမကြိုက်ရင်သူများလည်းမကြိုက်ဘူးသူများမကြိုက်တဲ့အလုပ်ကိုငါဘာလို့လုပ်ရမှာလဲလို့စဉ်းစားပြီးတော့ကာမေတုမေဆာဆရာကကိုယ်တိုင်လည်းရှောင်တယ်သူများကိုလည်းမလုပ်ချင်တဲ့ဟိတိုက်တွန်းတယ်နော်မလုပ်တဲ့မလုပ်တဲ့လူကိုချီးမွမ်းတယ်ဟာဒီလူကလူတော်ပဲလူကောင်းပဲနဲ့ဆိုချီးမွမ်းတယ်ဟောတုံးတုံးပလဲကနေပြီးတော့ကြည့်လိုက်တော့ကာမေတုမေဆာဆရာနဲ့ပတ်သက်လာရင်သူကလုံးဝစင်ကြ
ไม่ใช่นี่เดี๋ยวจะมาหอบเดี๋ยวอะไรนะไม่เปลี่ยนส่งเดี๋ยวรู้เปล่าวะเนาะถ้าการดูสิ่งเนี่ยพัฒนาลงเช่นที่ใดนั่นแหละน้าวสิดูสิ่งเนี่ยพัฒนาวิโรกูจะส่งเรื่องว่าเลี้ยงตัวเมย์กูจะสิว่าเรียกเอาเลี้ยงลีซ่าเปล่าจะตัวเมย์ส่งกูขยันขัดกูไม่ใจหูเออกูไม่ใจเพื่อนเนี่ยพัฒนาลงตัวเมย์เอาลูกมาเลยไม่ลูกเต็มหูกูไม่ใจเดี๋ยวลูกเต็มหูไม่ลูกเต็มหูลูกเส้นใจ เอเดลุเซนซาบิโรมุตตาวาระเลยชาวเมลินิเลซาบิตุมยาจูเดียเปียดยาตองมลุเดมูโกไรเลมลูหูตุมยาโอเลมลูโฟไตโดเนมลูเดบุโกเลดูโรลูกองเชชิมวานเนี่ยฮะชุดองโตมิวานิบิโรเซนเจอองเจนโตเนยาวเดกูอาบารอสุโรจิปิตุนาวาซา ปีตุนาวาสาสุราเดียวเนี่ยเดียวมาได้เอาเว้นไปแล้วตัดโชว์เลยคงได้เดี๋ยวลูกคอยดูเดียวเนี่ยเดียวเส้นเดียวเนี่ยด้วยเช่นตัวไปแล้วเลดันเลดัวโถเลยเดียวเนี่ยเดียวมาด้วยมาได้เอาเราเลยแต่มาบราเรามาอุทุเรียบเอาชีเลยมาเที่ยงนี้บ้านอะไรกันแต่บ้านเนี่ยแต่บ้านไม่ได้ไม่ยืนยันรู้เวสมาสุแต่บ้านนั่นเองเลยแต่บ้านจี ตัวนบ้าหัดเกลือกูนี่กูรู้ว่าเขียนยังนี่กูรู้เขียนเนี่ยอันนี้เรื่องที่นบ้าดูดูด้วยบีดอ่ะตีเย็นนี่เลยเงยปกกูว่าชี้เลยปกกูตีเลี้ยซ่าชี้เลยปกกูอะไรแบบกูเงยเลยปกกูเลี้ยซ่าเนี่ยนบ้าเดี๋ยวนี้เดี๋ยวนี้พี่อันนั้นดิลูเลี้ยซ่าวิเศษตัวเราลองเขียนเนี่ยเดี๋ยวจะเอาตะกุ่มมาเรียนตัวเนี่ยไอ้เดี๋ยวจะเอามาทำอะไรที่กับพงศ์นี่เดี๋ยวไปยาวละไอ้ยาวละเลยพงศ์เนี่ย ที่กูรู้ยินนะบ้าเจ้าอยากอะไรหรอเสียรู้ยินเดียร์เลยเตียนน่าจะน้องธรรมดีก็สอดเตียหัวเราเด็กบ่เตียหัวเราดูดูธรรมดีก็เตียหัวเราดูดูธรรมดีก็จีนอยู่จ้าเลยมีนอยู่จ้าเลยงั้นเสียงดูเนี่ยดูดูนี่บ้าเตียหัวเสียสิบดูหัวใครเตียน่ะเตียมีนอยู่ละแต่เมื่อไอ้ที่ธรรมดีก็สิ่งก็ไม่ใช่หรอกเตียดีไม่ใช่ดูยังแต่หัวเราโก้มาเตียดีไม่ใช่ไม่ใช่ดีด้วยจ้า ธรรมดีก็อุดการกุมารีอาชินิโอลาโรไอ้ธรรมดีก็มาเช่นลาโรสที่กูรู้ยินนะบ้ามองทบีโรดีเจ้าไปซีเบสเลยสิ่งแรกวันนั้นแต่ลองเอเดนเนี่ยบ้านนัทท้องไงอย่างนั้นเนาะคุ้มหัวฟูนั่นแหละบ้านเนี่ยแล้วลูซี่เนี่ยเบสเบคามาสูดามิโอชิมาเว้ยอ๋อคุกเข้ามาชีเดลูมาเทนเนี่ยลูซี่เนี่ยลูยาสิ่งแรกกูเจ้าเสียกองนับเยอะวะนั่นแหละบ้านเนี่ยโอเคกันนัทท้องไงอ่ะลูเรเลติดใจไหมคุกเข้ลูเรเลจ้าดีใจไหมชีเดลูกาชีน่าเว้
ก็เลยไปกับเจ้ามาสวยเนาะไอ้ดีธรรมดีก็บาลูดงสุดอ่ะที่ก็รอยินเนี่ยบาดูไม่ได้เอาลงมาดีจังดูยามาหูที่ก็รอยินเนี่ยบ้านยินยอดนี่มาเชื่อฟูมาเชื่อใจข้าจ้ารอแต่ยาจ้ารอแต่บาสีเทรนต์ตรงนี้เลยน่าตัวเลยที่ยามยิ่งเอาลูกทำหูคงใจใจสุดอ่ะภาษาเนี่ยเจ้ามาหูตัวมาเที่ยวจีสีไอ้ยันตัวบีร์อ่ะเสียงพี่อาร์เลย เสียงพี่อาร์รู้เนี่ยบ้านยี่ลูกคุณลูกแค่ไหนเขาล่ะหาแค่ไหนบ่ดูนี่ละนั่นเนี่ยบ่มเราจ่ายจ่ายไปไม่พี่อาร์เลยเสียงพี่อาร์อ๋อมาเบี้ยวเราบอกพี่อาร์วิโรเสียงพี่อาร์ก็รอวิถ่าได้ก็รออีสิทธิ์ให้มาเที่ยนพาเลยที่กูร้องอ่ะบ้าเบี้ยวจังเลยน่ารักค่ะเงี้ยสิตัวพี่อาร์เลยดีลูกเว้ยเสียงพี่อาร์น้องน้อยจีจุลเสียงพี่อาร์จีนิวเลยจีนิวเลยเสียงพี่อาร์ก็จีนิวละ อ๋อมันเจอเราบ้างเสียงพี่อารู้ตัวจ้าจ้าเราสุดที่ได้ถ้าเพราะกูรู้อินเนี่ยบาดดีเช่นนะแล้วเดี๋ยวจะรอเดินจะไม่ละเดินจะไม่เลยก็จะรอเสียงพี่อารู้ไปรูปย่อเลยหัวไปรูปย่อเลยเสียดายเสียงพี่อารู้เนี่ยหันรูปป้องนี่นะกูอยากจะรับย่อเลยสักกูรู้อินเนี่ยบาดเสียงวันกูเอ็ดตัวจ้าเลยเนาะเสียงวันกูเอ็ดตัวบีรู้แต่ว่าเนี่ยแต่ว่ามีเนี่ยจะมาใส่เนาะแต่ว่าก็เสีย อาศัยบางการนี่ทวีอาศัยชาวตัวอะไรแต่ว่าก็นับบางการนี่ทวีน่าเชื่อตัวจอจินจอจินเป็นบีรถทัดตัวอะไรจ้ะกูรู้อีก
Nippon, a dojama, digoro in the Babian, do it again. Digoroye, Lele, Lezamu, what we are. Malava. Kondaita, Sora, Alu. The Una de Unino Nilus in Jarama, when we ten yon me on low, be down at the Omade on low like that. Erago, Pituna was a low corre. Eri Pituna was a ha, go a low kayame solution. Kumajai food. Kumajai, how do you know low? ตุ๊ญะแลใจหมาหมอผู้สมิปิตุณวาสาชောင်มาเด้โกไรแลชောင်มาตุ๊ญะโหแลไตต้นไปบาปิตุณวาสาชောင်แน่ปกโกแลเวชิมวะสกาเปียวจาบาเด้ฮ้อตုံးตုံးโทตุเวพุทธวาสาสรว่าจันนะเนี่ยสกาโหเปียวล่ะลูสราโกโกเตี่ยวเนี่ยเตี่ยวมามาสาสาเปียวล่ะดอมมาใจตามาหมอเพเนี่ยสกาตามมาเลยสิงโกไม่ใจผู้เลยโหเซ่ราเยิดาอะตาทาว เดินมามาเนี่ยเปล่าเลยกูไม่คันให้เนี่ยดูดิญาติไปเออแล้วดูกูอ่ะกูอ่ะไอ้หนูมามาเปล่าเองกูไม่ใจกูแซ่เองกูไม่ใจกูได้แม้กูจะรอใส่ซูล่ะเนี่ยขาจะรอมามาแล้วเปล่าล่ะเว้ยแซ่ๆๆกูเปล่าได้ขาจะอย่าด่าสิตะหลุผิดเนาะเออแล้วไอ้นี่กิสสะกูเลยไปคนน่ะหลุอ๋องาไม่ใจแต่หลุบาไปหลุตุ๊ญะกูเปล่ามาเลยงาไม่ใจเองดูแล้วไม่ใจกูဆိုပြီးတော့ ชาวมาเด้โกไรเนี่ยชาวมาตุ๊ยากูเลยชาวหมดไต่ต้นไปชาวเนี่ยปกโกเลยชี้มาตําพระปลาบะสรอโจ้แม่สกาฤเปียวพี่รอเฉิ่งพยุงน่ะเอ้กูสิลาพี่รออโจ้แม่สกาฤเปียวพี่เฉิ่งพยุงนี่มั้ยสรอะลุเป็ดอไกเป็ดบามาอโจ้ไม่สิอะดิอโจ้ไม่สิในสกาฤเนี่ยงาโกล่ะเฉิ่งพยุงอ๋องลงนี่งาไม่ใจกูงาไม่ใจตะหลุตูแล้วไม่ใจกูตุ๊ยาสิโหฮล่ะ แล่ไปได้ขาจ้ะรอเตี่ยวเนี่ยเตี่ยวโหลุอติญเปียวติลุอติญเปียวမျိုးဖြစ်တာမျိုးတွေဒါတွေကမကောင်းတဲ့အကျင့်တွေပဲတို့တယ်လို့နှလုံးသွင်းရလူကတယောက်နဲ့တယောက်ဆုံမိလာလို့ရှင်ကြည့်လေလူတစ်ယောက်ဆုံမိလာလို့ရှင်ဘာအစားတော့ဆိုကြားပြီးပြီလားဆိုတာလားเนาะကြားပြီးပြီလားအစားဟိုကလည်းသိကျင်လာတယ်ဘာဟာတော့ဆိုပြောပြီးသူများအတင်းနေဖြစ်နေစားအဲဒီထက်ကနေတယောက်ကနေပြီးတော့ ဘုရားပြန်တော်လိုက်တာရထဲမှာတော်လိုက်တာလို့ပြောလိုက်လို့ရှင်ဩရှင်ကမတိလို့ကိုကမတိလို့ဆိုတာလေးနဲ့လာပြန်ရောအဲ့ကြတော့တော်တော့တော်ပါတယ်ဒါပေမဲ့ဆိုဩပြောတော့မယ်အကြံအပြစ်တယောက်ကချင်းမွားရင်လည်းတယောက်ကကဲရဖို့ကြိုးစားတယ်လူတွေရဲ့တဘာဝကိုပြောပြတာเนาะမှန်ပါဗျာအဲ့ဒီတမ္ပပလာကနေစပြီးတော့နှုတ်နဲ့ပတ်သက်လာလို့ရှင်လူတွေကအဲ့ဒါလို့ပြောနေရှိတယ်တဲ့ เล่าที่ยอมเปล่าจ้าตรงสรุปเลยนายเอาส่งมีได้ขาจ้าเอ๊ะสึกาเปล่าจ้าโหลูอติญเปล่าดีลูอติญเปล่าเปล่ามีแล้วไอ้นี่ลูกก็ถะตัวได้ขาจ้าตูเดียวแท้จันได้ขาจ้าแล้วเม้งก็ไล่ได้เลยเนี่ยแหละดุๆบาเว้ยเปล่าเออตูไปจันเนาะล่ะเปล่าไม่ขันเนาะไอ้เราดีตําพระปลาบ้าฤาเลยเว้ยงาไม่ใช่กูงาไม่ใช่เองตูแล้วใช่มาหมอกูไม่ใช่ดาไม่ลงเนี่ยหลุซุบิแล้ว ဟောဒီဝစီဒုစရိုက်ကလည်းပဲကိုယ်တိုင်းရှောင်တဲ့သူများကိုလည်းရှောင်မို့တိုက်တွန်းတယ်ရှောင်တဲ့ပုဂ္ဂိုလ်နဲ့ချင်းမွားနေဆိုဟောသုံးဘက်သုံးလံကသုံးဘက်သုံးလံကနေပြီးတော့ကြည့်တမ္ပပလာဘကိုရှောင်လိုက်တယ်ဆိုတော့ဝစီဒုစရိုက်တွေဟာလုံးဝဖြူစင်တန်ရှင်းသွားတဲ့ဝစီဒုစရိုက်ဖြစ်ရောက်သွားတယ်ဒါအခြေခံအတိတရားလို့ခေါ်ပါတယ်အဲ့ဒီအခြေခံအတိတရားတွေရှိထားတဲ့ပုဂ္ဂိုလ်ရဲ့သ
ตุ๊ยเอาสามคู่ตุ๊ยว่าตามยามาเป็นมาบุตุ๊ยเอาเล่นเล่นไปแล้วตุ๊ยเอาจูบเจ้าอมลูกผู้เขาไม่ได้ผู้เสียยังจันทร์เนี่ยจะเอาเจ้าเจ้ามาลูกผู้จูบไม่ได้ตุ๊ยเอาเฉยนี่เจ้าอมลูกผู้สุดเลยอ๋ออันนี้เนี่ยศาสนาเนี่ยคำว่าดูว่าเราว่าพิสุนเส้นเจริญถ้าคุ้นเส้นที่ยาวไปก็จะพิสุนเนี่ยเฉยกันเส้นติดยาเราขอเลยเนาะมาแล้วบ้างเนี่ยไอ้ที่เฉยกันเส้นกูไม่ทารุไม่ยาบุ ที่เชี่ยงเส้นนี่มาบ่าวเนี่ยนี่มันไม่พูดยัดดูรูเนี่ยยังมาพิวบ่าวเลยสิยังก็รอดูมาไม่เข้าใจอยู่ถ้าเจอเรื่องสุดเชี่ยงมาบ่าวเนาะมาแล้วบ่าวเนี่ยเชี่ยงเส้นกูว่าสิ่งก้อนนั่งลงก้อนท้าบุลูเลยถ้าสิ่งก้อนนั่งลงก้อนท้าขอเลยไอ้เราดูเรื่องที่เนี่ยเลยยาตัวพิมพ์เบี้ยวจ้าเลยสารนี่ไปเดาอี้ท่าจ้าดีเลยเต็งก้อนนี่จะนุ่มสูบบ่าวเลย เอาเต็งก้อนหนึ่งจะนุ่มสูบว่าสุดเลยฮะก็ได้ลูกก้อนลูกขอลูกเมียอ๋อเต็งสูบไปไหมจะนุ่มสูบว่าลูกเยี่ยมไม่ใช่ท่าน
แต่มาเก้าไม่แม่จะเอาเก้ามาเลยเอริฮามาพิเศษอากูว่าตู้ดอนี่ลูกกูเก้าเนี่ยตู้เราเก้านี่อะไรทอดาไม่เอาเดียวตู้ดอนี่ลูกกูว่าเก้านี่ได้ตู้มาดอยเองกูเก้ามาบ่กูว่าบาปีเรื่องสุดตู้ดอนเอากูเก้าเนี่ยตู้เราเก้ามีพิเศษเนี่ยบ่ตู้ดอนเราเอาไม่ดอนเลยลูกเดียวดอนเราเอากูว่าเก้าไม่ตู้เราเก้าเนี่ยจะบอกว่าตู้ยังไม่ดอนละตู้ยังไม่เก้านะกูว่าได้ปีเราไม่ดู เนาะได้ยังไม่รู้ตัวเราเก่าอยู่ยังว่าธรรมะดีกาห้องนี้เลยรู้จังธรรมะดีกาที่กายเย็บย้อนเลยสิเงี้ยนว่าเจ้าบุระตัวโตลูกกูเก่าเนี่ยตัวเราเก่าเนี่ยไม่ใช่ภาษาเนี่ยเนาะตัวโตเอากูเก่าเนี่ยตัวเราเก่าไม่ใช่ภาษาอีสานอะไรอย่างเงี้ยเดี๋ยวมาแล้วเหรอเพราะเราไม่สอนเลยเด็กๆอ่ะไอ้เช่นมาอีเดียวสิเด้อตัวนั้นไม่เจอเลย อ๋อตัวบ่กางเลยด่าตัวบ่รับจีเลยด่าแล้วตัวมารีบ่เอ็งจีรีบ่มาฮอล่ะเอ็งกูรีบ่มาศาสนาไม่ต่างกางเนี่ยบ่ตีตัวบ่รับกางเนี่ยตีตัวบ่รับกางเนี่ยนั่นไม่จีเลยตาวดีบีก็ไอ้เช่นมาอีเดียวนั่นไม่จีเลยตัวบ่กางเนี่ยตัวบ่กางเนี่ยนั่นไม่จีหรอตัวไอ้มาเราเจ็บอยู่นี่เด็กกาลีสุเรมีอุตมิกาตัวเส้นอะไร งาดอนี่ลูกตัวเก่าหนาละโดมตัวเป็นกูกว่าเก่าเนี่ยใช่สิแต่ละอาซะสันต์เอาไม่สบีเดี๋ยวจะรอดูไอ้นี่ไรได้เนี่ยเนี่ยเอาไอ้ไรไอ้ไรเด้อไอ้ชิมาจีอาลาบีโร่เฮ้กาลีนี่บาลูไอ้น่ารู้สูบ้ามาไม่ใช่บ้าอุลุบิโอโร่เนี่ยมาอุลุเจ้าตัวอะไรอะไรเนี่ยตัวแกขลายมีเลยงาดอนี่ลูกตัวเก่าหนาเว้ตัวดอดาสีเอ็ดนั่นเนี่ยตัวงาดอนี่ลูกดีดอดามาทั้งท่า ตุ๊ดันนั้นมาดอดาสีเลยสัตย์เจ้าเลยบ่โบตีเจ้างาเราเดียเสสังอมเสวิโรเราเดียเลยเสบีเอ็นนี่เลยจ้าเอ็นนี่เลยข้าจะรอเฮ้พับพี่ลูกเอ็นจ้าลูกบ้าพี่กูเลยจ้าเลยที่เก่ามาดูบ่าวว่าเลยเสวิโรเสดว่าเลยบัดมาเนี่ยเราเนี่ยมองเลยไปเจ้าพี่เราเดียจ้าเราเอร่าเสดว่าโอ้ตุ๊ดันนั้นมาสีนี่เลยฮะเลยดูพี่ละเอสเวียทั่วทั่วละเราเดียเด็กว่าเสบีเราเอ็นเลยเด็กข้าจะบ้าลูก เนี่ยเราต้องเล่าอะไรเราสูบีโร่ไอ้ที่เรื่องว่าถ้าการีมาขลังเชิงเรศีเดตั้งเขาเนี่ยสูบีโร่เขาอยู่ย้ายเลยท่านเขาเกวีโร่ตัวเรียบชัดทัดตัวเลยไอ้ที่จะเราการีจะมาจีกันนั่งสูบีโร่เช่นนู้นพี่เราไอ้เช่นมาจีตัวเราเขาเนี่ยสุราจีจะทำมาองค์ฮอริมาตัวเรียนเนี่ยเขาอยากเข้าเรศีพี่เราไอ้ที่เนี่ยเรียนสูบีโร่ไอ้ที่เช่นมาจีตัวเราติดสูราไปเนี่ยสูบีทัดไอ้ที่มาเนี่ยสูบีอะไรไอ้ที่กูทุเรียกูมาบิวบีโร่ เออตุ้มยารีก็เก่าลูกเก่าหนีเลยเก่ามีมันพิเศษจังเลยตุ้มยารีก็มาเก่าแล้วกูว่าเก่ามาไม่รู้ที่รู้สูรเลยยานี่กูสมาร์เลยเออเสียดมาเรียนเลยพี่เราเต็งงานเราตบไปดูบริการเราท้องบ้านพี่เราเนี่ยที่ด้วยเจ้าที่สกัดพี่เราสูรสมาร์เราเรียนมีหัวดาดเกะเสียมันไม่เข้าหูเลยเป็นไหนกันไหนลูกเก่าหนีจากเราหัวดาดเกะเข้าไม่เข้าหูเลย แต่แกก็ไม่ใช่องค์เจ้าจ้าก็ใส่ใจเย็นนั่นลงในอันนี้ไปแล้วแต่แกก็เอเจ้าไปแล้วทว่าตอนนี้ลูกก็เก่าในรามีมันพิเศษจังเลยแกก็กลัวเส้นอะไรจีเลยใส่โซ่เสียไม่ใช่ดูว่าท่าโซ่มันไม่ฟูเลยใส่โซ่เสียเสียนั่นเนี่ยมันโซ่มันตัวเราเก่าใส่โซ่ลูกยันนั่นเนี่ยมันโซ่ผู้สมันตัวเราเก่าไม่ใช่ไหมโอ้ตุ้มยารีก็ป่าวเนี่ยก็เก่าในลูกก็ว่ากูตัวเราเก่าไม่ใช่ในรามีมันไม่ฟูเลย เบลูเบ้แค่แค่ดีเบลูเบ้ใส่เสื้อเสื้อเสียดีจงน่ะล่ะใส่โซ่เสียดีเนี่ยเบลูเบ้ด้วยด้วยใส่มาโซ่ของไทยไหนน้องว่าพี่เสียอายุนี่เนี่ยเบลูเบ้ด้วยด้วยน้องว่ากูไทยไหนอ่ะน้องว่าพี่เสียอายุนี่เนี่ยเบลูเบ้ด้วยด้วยกูน้องว่ากูไทยไหนอ่ะไม่เอ็ดดูไทยไหนน้าก็มาถึงแก่ตัวเราเก่าถึงแก่เย็นเย็นดูเสื้อมาลูกคอเร่ตัวโตนี่ลูกกูเก่าเนี่ยละอายุนี่เนี่ยใจใครมาขายอ่ะลูกเลี้ยงยิ่งนี่ลูก มันเล่าช้าเราเขาเทียนนี่จ้าเลยเลยได้ขายอะไรจีที่เป็นยี่เดียเลยได้ขายอะไรไปเต่ายี่เดียเลยได้ขายอะไรตัวที่เป็นยี่เลยได้ขายยังทบีเราไม่บาดเจ็บอีกเรื่องตัวบุล่ะเรื่องตัวบุล่ะเตี้ยเต่ายี่เดียเลยได้ขายอะไรไปจีว่าจะเต่ายี่เดียมันเล่าหูเลยป้ากว่าเราสอดเต่ายี่เดียตุกุตุจันยังขันทาราเด็ดที่เลมงไหนเราก็รับเรามาหามาไม่เชื่อฟูที่เป็นเนี่ยตุเราขันในยี่สิบหูเราที่เราสอดเลย ไอ้เรากูขันในเชียร์เราก็เรียนในบาลานะกูมาต้องลงกองในนายมูจูซามีที่ฮามาดเกตุโรกาวโนที่ลุสโนรา
อาจารย์นักการทางกูรู้กาวลุ่มยาวดาลามาเว้ยยาสาวพี่อากูรู้มีอากูรู้เองยาสิกาเมียเสียอายุเนี่ยเมียเนี่ยขามะก้าวหน้าเนี่ยเมียน้าเว้ยก้าวหน้าเนี่ยเมียน้าเว้ยแต่กูมะก้าวหน้าอันนี้ทายองค์ข้อรับบ่ก้าวหน้าอันนี้ทายองค์ข้อรับบ่อาจารย์จ้าเลยข้าเลยมะก้าวเนี่ยอาจารย์จ้าเลยเว้ยก้าวเนี่ยอาจารย์จ้าเลยเว้ยอันนั้นเลยมะก้าวเนี่ยอันนั้นฮัลโหลชิวดาเว้ยก้าวเนี่ยอันนั้นเลยชิวมีดาเว้ยอาจารย์จ้าเลยมะก้าว
มาก้าวหน้าในเจ้าเองตัวรับเสด็จก้าวหน้าในเจ้าเองรับเสด็จก้าวมาก้าวเจ้าหน้าเจ้าจูดูไปพยาเลเจ้าเนี่ยกูเลเจ้าเนี่ยเจ้าหน้าเจ้าจูดูไปพยาจ้ารอรับมันพิบูรอดามันพิบูรอดามันพิบูมากว่านี่ตรงสุดแต่ยาอติสวรรค์อาจารย์กว่านี่เลยแต่ยาอตินี่คู่กันไปทารีเลยจ้าพยายามอะไรสิทธะจังใครมัวดาวยี่เกลือเปล่าเปลี่ยนทันเนี่ยมองนายนี่ได้ได้ลูกชายมาไม่เอาหู ดาวเมงลาดาวเทมาพูดได้ตลอดการไม่สิทธิ์ยันตานักการไม่ดีสักอะไรแบบนั้นเนาะป่าวจริงอะกูก้าวไปไหวมาเนี่ยจะรู้ตัวก้าวนี่เลยก้าวมีอะไรนะก้าวไม่พูดเลยฮัลโหลแต่รู้มาสิสู้ของรู้สิมาสู้ได้ปุ๊กว่ามาได้แก่ก้าวโน้ตลูกพี่ว่าไม่เอ๊ะได้ยังวะลูกแต่ยาอดีตสิเดสุดได้ปุ๊กเลยฮะร้องกันยาวเลยต้องรู้มือไม่ใช่ผู้ ไปรู้ล้อล้อกันยี่เรื่องมาส่วนล้อกันอะไรสิมาไปก้าวสู้สู้เจ้าหนี้มาไปไอ้เจ้าหนี้เนี่ยเฉยมาคนนั้นก็ยังสิทธะจังใครมึงกูเลี้ยงท่าได้ปุ๊กกูเดียวฮะวันนี้คู่กันมาโดนสุดคนนั้นด้วยเนี่ยคู่กันด้วยยาล้อกันอะไรเจ้าหน้าลูกศิษย์ยศวิญญาณอุปมาอีกคู่ไปท่าได้สมัยท่าราชีเดชพม่าสารตัวดำมาพยาบาฮอท่ารู้สุดล้อกันมาดูเรียกกูแก่ละมันขนาด แก่ละมันขนาดกูละแก่สิสู้ชิมวายเนาะอะไรเดี๋ยวยงยงเลยเนาะไอ้หลานล้อกันละมันขนาดไหนล้อคอยยศวิญญาณบาสมารู้สิแก่ยังรู้สิสิสู้เนี่ยกูลาวิโรปิดเดนวิโรแก่ไม่สู้สิสู้เนี่ยนั่นมันติดสิสู้เนี่ยสิสู้รู้สิเองกูใส่ใจยิ้มหัวไปกูอันนี้พิจารณากูอ่ะติดยังกูไปอันนี้พิจารณายาวตัว เขาเดินเลยใส่โซ่ไล่ทางนี้ได้ไหมเนี่ยกองโซ่จังจูดีดีเดียวกันลากเกอเลยเกอเลยเนี่ยประเดี๋ยวก็ใส่โซ่ไล่ลูกศิษย์เอริตุเจ้าเรศกายเนี่ยกองโซ่จังจูดุมตีรอกอ๋อแต่ยังไม่เป็นอะไรใส่โซ่เนี่ยใส่โซ่เองกองโซ่จังจูดีไหนมูเลยไอ้เราพาลูกมาลงโซ่ลูกศิษย์เกอเลยตัวชิมาเกอเลยโซ่ลูกศิษย์เนี่ย กูลาเกอเลยสุลุษีกูไม่เอาเองไม่เอาผู้สุระกูว่ากูนั่งลงตัวไหนไม่เอาเลยสิไม่เอาได้ใจพิเศษไหนเดี๋ยวสุลุษีพี่อาไม่ใช่สุนีแม่สาไม่เอาดาวไม่เอาดาวเลยพิเศษพิเศษเนี่ยสุระตู้ยูนีพิเศษไม่ยูนีพิเศษกูไม่เอาผู้สุระพูนพี่ว่าไม่เอ็ดเอ็ดพี่เอาเลยสุระเนี่ยมาเสียราจารอพี่เอาเสียมาลูกสุสเสียราจารอพิเศษยามเอ็ดเสียราจารอสุสพิเศษยามาลูก ก็ยังคันดีเดียคันดีสุดละก็ยังสิ่งเลยยิ่งจะนี่เลยสิ่งเลยลูกชายมาต้องเทิงท่านนี่เนี่ยสวยแต่ดีกว่าคันดีนกขอดพลาบาปเนี่ยกูเกี่ยคันดีสุดละก็ให้พี่มาพี่เอาเย็นนี้เราเปล่าสูนเนี่ยเราคันดีมาหูเนาะพี่น้องมาพี่เอาเราคันนี้สูนนี่เลยสิ่งที่เราไม่เจอหน้าผู้ถ้าพี่ดาวดาวพี่เนี่ยเราคันดีมาหูคันดีสุดละก็ยังพี่มาพี่เด็กสิ่งเลยเทิงท่านนี่เนี่ยสวยแต่ดีกว่าคันดี กูเป็นคนสิ่งเลี้ยวแต่แกวันนี้เนี่ยสิ่งเลี้ยวนะกูจีนอยู่นี่เลยเป็นคนสิ่งเลี้ยวพี่ก็อายุวันนี้ลาได้ไปไม่รู้มันเลือกใช้อะไรสิ่งกันมาแต่คันดีลูกคนเนาะคันดีเยอะสิ่งตามุพออยู่ในงานนั้นได้เช่นเดียวกันจ้ะคันดีสุราลูกแต่ร้านนี้เนี่ยจีไม่รู้ประมาณว่าที่คันเดียวกันนะพี่เนี่ยลูกแต่ร้านนี้เนี่ยจีไม่รู้สิ่งสั้นยิ่งสิ่งสั้นยิ่งเต็มอยู่เวลสิ่งสั้นยิ่งเต็มอยู่สุรา ability to maintain normal position ซึ่งปุ่มมันดีโน้มเอโก้ตัวเท่นฐานไหนเราเปล่าจริงๆโน้มเอสว่าบารุงสิแต่เงี้ยเนี่ยเอาทายสกับพี่ว่าเนี่ยยีลูมอลูโอ้เดียวกันลาเรียบีเช่าได้ลาเซ่ตัวเลยดิลูเนี่ยเอาหาดีโอ้
นกว่าจีจะมอดอะไรไม่ใช่หรอกฮาริคงโซก้าท่าสูบิทอดอะไรท่าเป้าเกวี่ยคนยานฮัลโหลคันดีเจตัวบีบอตุลุนกว่านี่ท่าเจตัวน้องเมย์ก็เอฟน้องเมย์เชตัวบีที่รู้สูรเอร่าคันดีมาหอบูเลยคันดีสุราก็ถึงแก่กูเกย์สิบุลาเชนิโอทิ้งท่านในเนี่ยสิสวรรค์ยิ่งมีโอคันดีลูกคนเนี่ยลูกที่ลูกมาเอ้ดาริก็ปัจจุบันก็ เดียดีเนี่ยเทิงเบียเดียดีเนี่ยเทิงไหนลูกศิษย์ดีสิสวรรค์อะไรก็ต้องมาพิบอบีรุ่นหลานไอเนี่ยลูกที่ลูกมาเออเดียดีศิษย์เป็นกุยเอตบอระเนี่ยเดียดีไม่ศิษย์เป็นกุยเอศิษย์ตบอระอารมณ์ก็กว่าเลยเนาะอะไรแบบนี้อดีตเดียศิษย์เป็นกุยเอศิษย์ตบอระอารมณ์กว่าพูดอะไรสั่นเลยเถอะเด็กข้างกันอะไรมาที่เรื่องเส้นเงินอะไรข้าจะรู้จีที่เรื่องเส้นเงินเนี่ยเดียวดีลาวิสุเรกา ฮัตที่สุดเลยอยู่อาทิตย์วันศุกร์เอริฮัตที่สุดเลยอยู่อามาโอเคสุดเลยแต่ที่เดียวใช่เอริแต่ที่อันนี้ผมว่าผมว่าแบบนั้นผมไม่เข้าบูเดียดีไม่ใช่บูตัวเดียดีไม่ใช่หรอกยัดดีสัตว์ดาวซาพิอบาบีหรอกตามันลู่เดียวไปขั้นก็โดนเรื่องมาเนี่ยสอบยาจ้าละลู่เนี่ยสอบยาเนี่ยตัวประมาณสองสองนั้นนากาวนานุสุรีขั้นก็โดนอุยเนี่ยมาพิอาบุประมาณสองตัวตัวเลย ไอ้ตรงนั้นตัวบาลเล่นเนี่ยเสียมูนี่อะไรตัวโอกาสส่วนตัวเสียมูนี่นะเนาะมาแล้วบ้างเนี่ยคุกเข่าเปลี่ยนกลาดตัดที่เดียวบ่ไอ้เนี่ยเนาะอุ้ยเนี่ยตัวเบียร์ยัดดินดาวบีร์ไอ้มาเสียมูนี่เลยใช่ตัวปองเดนี่เนี่ยยัดดาวบีร์เนี่ยใช่พยายามดูอะไรเนี่ยครับตัวเสียดันเปลี่ยนตัวพยายามมีอะไรดันเนี่ยตัวเสียดันมันจีนอยู่ได้สิบเจ็ดตัวบีร์ไอ้เสียมูปีตัวเลยแต่ยามดีเดียวไอ้ที่ใช่ไหม ไอ้ยังมูบีบีตู้เสียดมาเทียนไรเดี๋ยวหาตู้รอเซนเดียวตู้รอเซนเดียวเอาตู้ด้วยอะไรลูกเสียดมาจีนูเรศดีรีกวนตัวแต่เนี่ยพยายามสิ่งตัวบีเราเชิงกันเด็กค่ะไอ้ยังมูบีลูกพยายามนั่งตัวเรศค่ะจ้ะพยายามดูเดียวเขาเลยเนี่ยส่วนพยายามเลยก็เดียวเขาเลยค่ะอันนี้จันทุกคนนี่จ้ะเดียวสิ่งดูเดียวก็ทราบีเขาบีสิ่งภาษาเขาเรื่องสิ่ง ฐานะกระชาสาหอนี่สิเนาะฐานะกระชาสระพี่แล้วก็มาดูเรียสุสานดีเรนนี่ละกูเรียกเท่าไหร่มาซาเดมูอาลุงเนี่ยเหนียวไปเบียกข้างซาเดเนี่ยสระฐานะกระชาไปบ่ฮัลโหลบ้านเนี่ยฮัลโหลบ้านเดี๋ยวเท่าไหร่ตีไปทานด้วยสิโอ้เป็นลูกสาวเนี่ยเชี่ยกันเนี่ยเยรีรู้ไหมเป็นกองมาบันดาลเต้าเต้ารู้อะไรพังขาสาขา ยี่ระดีเรื่องการทำมาเอร่าลูกเอ๋แต่ช่วงลูกเรียนปีสี่ปีสี่น่ะสุสานดีด้วยบ้ามาตัวมึงตัวเล็กตัวมึงตัวใหญ่เล็กตัวมึงแต่เราดีใจยิ่งไปทางกันเอร่ามีอุปสรรคเสียบุอาลุงเนี่ยเสียอาลุงว่าไหมแต่ช่วงมาตราราคู่กูรองมาตราบุจ้าบุเรื่องมันละจะแล้วในชีวิตกูรองมาตราบุไม่เสียดีอาจจะเที่ยวสักกูรองมาสาวมึงสิจอยลีสาจันนะตุนยาลามาสรุปมาเปลี่ยวเลยเอา เนาะแต่เที่ยงแต่เที่ยงมึงสิจอยลีสาจันเอาแล้วไม่มามึงสิจอยลีด้วยนะสาจันเอาเนี่ยพาไปเรื่องรู้สิมึงสิจอยลีสิงวันสาจันมาสู้รู้เลยตุ้มยาอุปยามาสู้รู้เอาเนาะเอเดลูมิสเรียอาจีลาวิสู้รู้สิกูทำมาสายเดาดูดีมาไปเสียวสาวมาต้องเย็บเอเดลูเชื่อแล้วนี่ไอ้ดอกเอเดลูมีมาเชี่ยวมีสาวยาฐานะกระชา เดี๋ยวนี้เดี๋ยวเชียร์ลงไหมกูเดี๋ยวเรื่องมันต้องเอาชารีดีรู้ฮะนะทำอยู่นี่ก็เชียร์ไหมเจนเนอเรชันดีรู้ทำอยู่นี่เชียร์ไหมตุ้มยาวส่งเจียไหมปีกันยังไหมกูมีด้าจูบเชียร์มีด้าจูบบ่ไม่ใช่ตั้งใจจะหนีไปยังไหมกูไปเดินไปได้เดี๋ยวกูรีไปยังไหมไม่ต้องตัวเอา นับีรกูเจนเดียมาเปียบใจอ่ะบูเรตีลากระถาลูกวายเอาอะไรกูเจนเดียก้าวไหมก้าวเนี่ยไหมดูเราดูกองเชฟผู้สวากูเจนเดียก้าวมาฐานะก้าวมือเรียบเราเล่าเนี่ยกูเจนเดียมีเสียงดูเราก้าวมาขอนายเนี่ยดาวกูเจนเดียก้าวเราผู้สวีพิยาตีลากระถาเลยเกิดฐานะเนี่ยตีลากูเจนเดียเลยก้าวมีตุ้มยาวเลยเสียเล่าเด็กกูเดียวเท่ามาต้องจ้าวสุดเลยปกติเดียวฮะก้าวยังดูกรีเยาผู้มาเข้มาบูนับีสุดเราเล่าชั้นอะไร ก้าวในภูมิว่าจะเล่าชั้นอะไรสุดอะไรกูมีสัพพะฮอลแต่ก็กระทำลูกคนอันนี้ดูเรียคุณดูกามุบมาเสวยสารละเชี่ยกันเสียงมันมีสัพพะอันนี้ฮอลไปละ
เสกวิญญาณลาวิสุเรขาจารมานับยี่กูรู้เรื่องอยู่ยาวเช่นลาวิกาวเนี่ยบ่มว่ามันดั้มเป็นลาวิสุเรขามีสัพยังก์เอ้กามกงอายุนิสุระเอ็มดามาอันเดียมยาวันเลยแต่ขณะลีเบเอ็มเนี่ยดูเลยกามกงสุระเอ็มเนี่ยดูเลยเอ็มสุระโน้ตอะไรเนี่ยบีบีพามชิโร่เนาะ ตุบีนักกูประมาณไอ้แม่เทมาห้องละเพียงนี้เล่าเนี่ยในใจจีเนี่ยเนี่ยโน้ยว่าอยู่ถามแต่กูแท้จะยังพะไอ้แม่เทมาเล่าก้าวเนี่ยนี่โน้ตอะไรเนี่ยเดี๋ยวเนี่ยว่าไม่ใช่หรอกกามกงอายุสุราตุบีนักกูประมาณไอ้แม่เนี่ยนาดรันดูเลยนาดูกูกามกงอายุสุราเนี่ยแม่อยู่เนี่ยนาดรันดูเลยนาดาตมากันเนี่ยวิโรนวัดตาวิโร ที่อายุมากันนี่เลยอัตตาลีกูชี้อยู่บีโร่เปลี่ยนเลยเดอเมย์อยู่อะไรนะมีอันนี่เลยคุยอะไรอยู่ชี้บีโร่จะเนี่ยกงชาเนี่ยยันไรตัวเนี่ยไก่เนี่ยชาเนี่ยยันไรตัวเนี่ยไก่เนี่ยยาตาชนูชนูเนี่ยอันนั้นก็ลีเนี่ยทารีเนี่ยไปปีตัวละปีตัวตัวอยู่ตัวเลยน่ารักบีโร่เอ้ยเราส่งเนี่ยพ่อมาวาดูมียาเปลี่ยนเลยยาเนี่ยนี่ท่านกามกงอายุสั้นไอ้ใจเมย์เนี่ยเมย์อยู่เนี่ยน่าดันดูเลย อ่ะบอกอย่างนี้ตัวเล็กๆนะว่าอย่างนั้นไม่ใช่อันนั้นเล็กๆห้องโน้ห้องโน้ห้องโน้เนี่ยบีโร่บีโร่พามชีโร่สุดเลยเอ็มยังสอบยากอ่ะเอ็มรู้กามกงอายุนี้บีกูฮอร์กามันอารีนว่ากระทาลูกคอร์เอ็มเอ็มรู้มันส่งลงในเดียร์ตัวการีเนี่ยยังไว้ไปบีโร่ในใจยังไม่ได้ดารีกูส่งไล่มาชนะมาสบีเนี่ยคำไม่อันนี้ตั้งแต่กระทาดารีกูลงว่าฟรีดันลงว่าส่งไปคนละ พอดีอะเมนี่ฮะข้าเรื่องส่งไล่ท่านเนี่ยฮอดูขันฮอดูขันคุ้มว่าชนะรอดาเมสระส่งลูกตัวเรียหามิวยาสวาบยาฮอดาวกระทางามิวลูกคอยมาลาบันเดอริกระทางามิวเนี่ยฮอปีเดอข้าจารมาลุยเอซิลีฮะโดนยีดีเดียร์มาอุคายุนัยส่วนสิบิสุเนข้าจารมายาสวาบยาตบ่าวเดียร์ยี่พิสิงห์ฮอเล ฮอลัยเดอร์ข้าจะรบานาเลดวารุนสุรเดียนาเรบุกวานาเลดวารุนใส่เทมาอันนี้เจริกินตัวบีตัวมาเป็นเล่นเนี่ยมีสิทธิ์คืออันนี้เดมิโอยาละเอริมยังอาบารุนสุยยังเกินสิทธิ์ตมุริยาดามันตะวันดันนิโรดามันพิลลารามันเดมิอาชอบมาเวสุเรอดียาตัวบีเอร์บ้ามามีเอวุงายาราเดตคุมามีเอวุสุเรอดุยลีดุยไลน์นายบีดีมีมิโอลียาไลน์นายบีสุยมาส่งลงนายเซียโอชิดีละ ที่ว่าแบบนี้ตุ้มยาบอกนายเจนยันเสียชีวิตเลยล่ะที่ว่าแบบนี้ไม่ใช่หรอกเลยอารมณ์ท่าก็ยังมาลุสุราตีตัวร้านเนี่ยเดี๋ยวนี้ยังเกิดสิ่งที่มุริยาดามาพิจารณาว่าชีวิตเดียร์มันมีอะไรนิโรธอะไรมันชั่วมาเวทนี่จะรับเจ้าสิ่งที่มาเวสุเรอดุยลีกูยังไว้ไปทานนายมีสโลชินไม่มอมุริยาชั่วชาตัวนายนี่อดุยดารีไม่มอมุริยาชั่วชาไรทานเนี่ยเดี๋ยวนี้ต่อการีอะไรเงี้ยตัวสิ่งเงี้ยจะมุกันเนี่ยดุยขันซาไม่รู้ โอ้ธรรมะสักคู่สุดละคนอะไรนี่ยาสาวยังไงที่กระทางงามอยู่เนี่ยเพราะอะไรเด็กขาดจ้ะที่มีเงื่อนไอ้คนอะไรก็โอกาสสุดที่กายยาตัวยาตัวอะไรเนี่ยจะใจเนี่ยดูตัวเบาตัวบีกูเช่นเดียวงาสาวดีรู้ไหมตัวไอ้น้องเนี่ยไอ้รอธรรมะสรีอาเป็นสมาสังอาบัติลาเรื่องตัวกามิตุไม่สั่งสาระดาวมโหดอมธรรมะสรีอาเนี่ยอาบัติลาสาวดีไรเด็ก เนาะจำมาสรียาเนี่ยงาบาดีลาสาวดีโดยยาจำมาสรียาติขาบงเนี่ยงาบาดีลาสาวดีไปเลยเออยี่กามิตุไม่สาสาระสุราตุรวาตามยาเนี่ยมาเป็นมาบีเมดูกูยังดีปัตนาเนี่ยรอตัวชีเดจำมาสรียาจารุพามากุมิชียามาลาบาสิลิเดสิไลบล็อกคอร์ลาบอเนาะเออริลูพวามิโอตัวกูเปียงไลเดจิเตียติชีนะกูว่าตะเทลิตุมา สนีเลี้ยวสิเตไอ้น้องเลี้ยวสิไอ้เลี้ยวเดียร์เนี่ยเงี้ยเยอะเลยไอ้เอ็งพี่อามีรอดูว่าบาบิโอรงสองตุสนีที่กูขอบิโอเลยงานดีกันเนี่ยในซาบิโร่แต่ยังอดีตสีนาดีด้วยเจ้ากำลังกูอายุนี่เรามางานมันนี่รอดูติดขับกูจะมาสรียาติดขับกูเนี่ยงานบาดีลาวงานสาวดีไลปีเนาะไอ้น้องเนี่ยว่ามางานมันนี่รอดู เมนูรีเดียกันเนี่ยพี่รอที่เอ็มมาเส้นนี้เจนเมนูนี้ไหนเนี่ยแต่แกยังไม่เนี่ยเจนอุ้งสูงลงเส้นเลยแต่ชาเอ็งอุปยานไหนเนี่ยยูเจนเนี่ยเป็นสีอโกยูพี่รอแกยังน้าเอ็งน้าพี่เจนเนี่ยส่วนเลยแบบไปดูอุปยูเจนนะงาพี่งาอุปยอนุสรเอริเทมันตู้ยังเงี้ยส่งสัญญาเนี่ยพี่รอพี่รอเลยไปดูเนี่ยดูเบสาวันอุปยอนเอริลูกอะ
Say the water blow gone also. A tea day, I see it to be a saint in the water. Eddie, do yes, a knee, a gazo, holla, a yego. Do pure yaw done and let her be like, do go ahead. Tobby, let her be like, hello, let her be like that, Chema. Do say, Nene Lima, don't do him, she would. Pama say, Pionet on him, she would do so, yeah, now John Lame also. Tabajan also, they are a deep. Holla. ตุ้ยอดีตยาอนอเส้นเนี่ยตั้วไปเนาะที่อเส้นยောက်ตั้วเลยซะอนอเส้นเนี่ยตั้วไปถ้าพระเตยานาไปที่อเส้นยောက်ตั้วได้ลูกอ่ะตะเกยชิแกกูล่ะนาวเอ้อหลูตุ้ยไอ้หนองเนี่ยบัวโหส่งลงไล่ไปได้ไอ้คาจ๋าพ่อนี่วุฒิธรรมโหลูเนี่ยเว้ยนี่ได้ไอ้ตัวอ่ะเสร็จไปแล้วไอ้หนองเนี่ยบัวส่งลงไปได้ไอ้คามาตุ้ยบาลุ้ดตรงซะยะหันตังฆาฤาโหสีกัดได้ไอ้คามาอ่ะ เป็นกุรอสีตั้วตั้วตะลีตะซาสีกัดเด้อ๋อถ้าตุ้ยอี้ตุ้ยตะคู่นอกตะคายะหันตังฆาฤาสีตั้วได้คามาพุ่นนี่อ่ะเตียฮ้อเห็นฮ้อมะฮ้อรู้สิตุ้ยอ่ะฮ้อได้เตียเฉะตะกาเฉะนำบัดต้องมีบะร้องมาเปลี่ยนมะล่ะแกกูพุ่นนี่สีตั้วรู้สิเตียตะกาไปเปียวเลยพะยังพุ่นนี่อ่ะเตียฮ้อเห็นอยู่ดีซัวหน้าท่องเด้เนาะโหสีบ้าเอ้ตะกาแล้วไม่เปียวกู จ้องตัวเองเตียฮ้อเห็นฮ้อเลยพุ่นนี่ฮ้อเห็นอยู่ที่ตัวนาเลยพุ่นนี่ไม่ฮ้อเห็นตัวก็ฮ้อได้เลยเอ้อหลุอณีทามิวตัวจิอดีตยาชื่อในปุคคุยะสิทธิ์ตบอราเนี่ยบลุเปียงตัวเลยสัวนอกจ้ะတော့ตะนี้จ้ะတော့ตัวก็ตังฆาฤาโหสงสารเป็นเนี่ยสงสารเป็นเนี่ยขาจ้ะတော့ตู้ไอ้ซ้องนักก็ลาไปกูตู้เปียวได้เลยเบกูรอก็ยะหันดาเบกูรอก็ตอดตะบาเบกูรอก็อนาคันอเส้นชื่อเบกูรอก็တော့ดีล่ะไม่ชื่อกูเนี่ยลาไปเปีย
ตัวเนี่ยเป็นเนี่ยไม่ดูแบบเพี้ยๆเป็นปกุรอมยามยาลูแม่เป็นปกุรอเชี่ยวลูแม่ลูใส่แท้มากว่าทำสิบูเลยอ๋อถ้าได้ดูโค้ชแก่กองหน้าไปเดี๋ยวดีสิบกว่าปีสโลชินปกุไม่ยุ่ยดอกตัวปกุยุ่ยนี่อะไรก็เดี๋ยวดีอันนี้นี่ดีเลยตั้งอาสโลชินทันดูท่านไหนเนี่ยนี่ท่าสิเลยเป็นปกุรอยันฮายันอาสุยันอาเป็นลูแม่ปุยันอาโมเดปกุมลูสวยมีมือสิบูเลยตัว โอ้ยนาสูบีโร่ไว้องค์ในจารามีบล็อกฟูเลยจารามีบล็อกฟูตัวนาเด็กอะดีโร่ลาบิโอเราเนี่ยตู้เสียเทมันต้องรู้ออกมาพิสูจน์เลยนาเด็กคือนาเด็กอะเนี่ยวิโร่ตู้ลาบิโร่ที่ตัดที่เบสการีวารีเบียวเองเลยนาเด็กอะลาบิเบียนตู้นาเด็กอะสังเสาร์เดลุสูบีโร่มามาหน้าลงว่าจะจอมผมพิสูจน์เลยนาเด็กเนี่ยสังเสาร์เบียวอะไรสูบีโร่ตู้เสียเทมันบ้ามาเบียวเลยผมพิสูจน์เลยตู้ ตู้เย่สีเด็ดเป็นสีอุตสาหกุลเลยเว้ยกูจินตีลาสีเด็ดปกุรีเนี่ยเป็นเรื่องมาคุยจังมาเล่าฟูเลยท่านดูยิ้มยาวไปสู้ไรเด็กเนาะสอนเราเนี่ยคำว่าเดี๋ยวคุยจังนะช่วยยาเลยถ้าเราท่านกูเวทตาเราท่านกูเราด้วยเนาะเป็นเยอะกะเป็นกูเราด้วยเนี่ยสบิโรเดี๋ยวคุยไปเราดูดัดเดี๋ยวเลยไอ้ตัวอารมณ์เราฟูเลยอารมณ์ท่านดูยิ้มยาวไปท่าเลยลูกเดี๋ยวสู้เลยเป็นเรื่องมา เป็นปกุรอมยาลูเมย์เป็นปกุรอเชี่ยวลูเมย์เป็นปกุรอเสียงในตัวร้ายเนี่ยติดกว่าตัวไอ้ที่ลูกเชี่ยวไหมตู้มาดีลูกสู้โจนี่เนี่ยยุ่ยเฉยทำเล่าดอกเดียวนะอะไรแบบนี้ไอ้เรื่องมีที่โอกาสเลยแต่ก็แต่ยังอันที่สิ่งนั้นเฉยมันตู้ยังเสียงในตัวร้ายเนี่ยที่ลูกพยองตัวเลยแล้วส่วนตัวบาดเจ็บเนี่ยจะทุ่งลงสโลชินไอ้เกี่ยวกับตัวยืนตีตัวลูก โซยิมยาสอบยากระดูกเปลี่ยวบาลีเมย์เดี๋ยวบาลีเมย์เดี๋ยวโอกาฮะเพราะมันกามกงกามาบงกูเปลี่ยนละมามหูฟูสุรากูยาสอบยาเปลี่ยวบาลีเมย์บาปีเลือดลงจุดตัวอนาคตเส้นที่ยาวยาวตัวอัดขาดมาแล้วบาปีอนาคตเส้นยาวตัวเลยสักกามกงอายุนี้เนี่ยลงว่าพิจารณาได้แต่จะว่าเราไอ้น้องเด็กว่าเราต้องส่งน้องไล่ท่าอนาคตพิจารณาลูกเปลี่ยวละเนาะมาแล้วบาปีตอนเด็กว่าพิจารณาไปแล้วตอนเด็กว่าพิจารณาไปส่วนที่ เทที่เนี่ยวิสิกิสาสุระอเมียนมาลาเลมชิวตันเดียสุระเลมชิวเตียรมาเนปันเดลาลุชินนับีโร่รบวรรดามหาสุระเลพเชอองเชิงเตยมจีโร่ตัวนั้นเทอองตัวยอดตัวไปตุ้มยาวท่าเซลาองตัวนั้นเทอองตัวใส่ดอกโซยันโซมันได้เวลตุ้มยาวเซลาองตุ้มโซร่องเนาะตอนเดียวมันบอกว่าไอ้ลูกใส่กูเทนัยแล้วว่าพี่ยังเลยไม่เงยจ้าลาองแล้วว่ามันพี่โตถ้าว่าป้ายกำนี้ยาเอาไปมันพี่โตตุ้ม แต่ข้าแต่กระด้างพิจารณาวิสุทธิ์เนี่ยข้าจะรู้ตัวเดียวกันเนี่ยตัวก็
老板个，三千万的钱老骗没，多大个呢？一斤的也买的钱老骗骗，哦，骗来嘞，多大也一斤个嘞呗？奶奶里边骗的多，没地方大里边骗的，没别的里边骗的。没别的里边骗的，谁他妈不跟那多大庙里老板骗没？不是个当老了没没骗到，喏，也老你爷多大庙里，伢那爷多大，大啥啥东来嘞多大庙是没要着不？没老板骗。不是个那边了。 哦，你们个啥标不说，为了说，对面我差一步说为了说，都说他骗买装备啊，六万没得来，俺们骗多少？他给他个炫耀了去。那个炫耀的人，龙王先招的，现在买装备拉到五六标了，不跟那装备得拉到五六标了，喏。没见那得炫耀，龙王先招的，刚刚俺们谁的呢？龙王先招的，第六先生白招的，伢那骗多少？比说，给你他妈的伢龙王先招的，他这样，他第四的不够也，谁都包他的呀。 念的人念哪味了？六老干嘛？地包谷里啊，人间上谁的六老少呢？这个他不然人间的，穿的都看哦，都罗哈地瓜嘛呗，看啥多呀？来说啦，突然土包谷里谁的多啦？哦，该看几件阿片，不老穿哪么来说啦？都有味了，真东西啊，龙干嘛嘞？大家我底下请看，都罗真不认得的。啊，地底下谁的多耶？谁的多啦？没有撇啊，都得对。 真正就够阿头妈呗，过去过去，那龙对面真正就够阿头，人家把这功德的。